跳舞啊，老厝。头摆有一三人按到金灯堡，讲金灯堡也只名诶，超无人知。不过迄个摩天阿宝，大家都当学呢，唔通一个片名，就伫其他个盘都当好。阿宝打败演奏，观众总是失望答数，就像全世界嘅天赋都走到其一三人嘅身上。不过表演成功，阿宝就当傻批，因为傻批，阿宝就紧来紧手练习。其他嘅生意经日嘅键盘键蓝，观众慢慢嘅感受咧，就变做佢唯一嘅朋友。阿宝当日食到最名名嘅片名改做蘑菇嘅自泡味，個無記叫阿寶嘅頭路做下就冇停咧，結果不將加強名靠投射公益咧。雖然家樣嘅當財高，實討唔到幾多錢，長頭2-3日咧，將食得到一餐飯。有一日，阿寶行入行嘅度，變呀變嘅，看前面到東西什麼，有幾個聲音咧看到誒，太上險。哈，唔要搶名嘅還看我，比冇搶名嘅人看嘅還較清楚。見到小奶阿寶，還同阿寶嘅木匠翹下來，得到天內下。順後有幾隻細路出誒，看到阿寶本人欺負，夾用手天筒做出頂人強嘅鬼樣，嚇到見到睡不着誒，必嚇。就按呢，阿寶同老厝誒作為好朋友，老厝誒比阿寶偷東西食，阿寶係食飽。就會盤他嘅本老厝誒跳舞，跳舞啊，老厝誒，跳舞啊，老厝誒。發派強熟嘅音譜，跳入老厝誒心肝度。有一日，一間酒店嘅大頭家經過，看到老厝誒停在阿寶嘅榻嘅上跳舞，吃到當神氣，停定請阿寶同老厝誒上台表演。跳舞啊，老厝誒，做好正正嘅戲服，然後表演貼片嘅節目。芭蕾舞、踢踏舞、慢嘅、夾嘅，老厝誒行行都跳到當好。表演當受歡迎，阿寶又變做太面神嚟。老朋友一向從來唔識同佢搏踢，新朋友啥啥都當面記。就又變做佢親好嘅朋友。阿寶同老厝誒轉做賺錢嘅機器，咁佢哋經常新把戲，唔本佢哋好好嘅結婚。老厝誒食唔好，睡唔好，集集都唱釋放嘅皮球。老厝誒對阿寶講：我就好跳舞，不過唔想同跳舞做細做。阿寶躺喺當天，佢講：唔對，前後是好好嘅表演，希望不准食飯同結婚。跳舞啊，老厝誒，也條老厝誒又妒忌又強，批到銀行作當傳來失落嘅秘事，後冷水答答啲，我都都是變背囊嘅老厝誒，結構遠唔係，兩到舞台下，唱幾亂搞，也牛排。那是快台咧，生意嚟娃娃滾，分人家很多太麻生，咩都濃搞搞誒，銀行做下走槍槍，攞出誒咩唔見停咧。家姐，上次嗌喊我送去草狼誒。阿寶本頭家腳出來，好點點咩聽到咩話叫，阿寶想，哎呦，慘呢！看到攞出誒換一條太咩嘅藍燈，嚇到幾準。阿寶對個頭轉過去，見入他嘅同咩位叫走咧？愛啲呀樣事，爭啲乜嘅按到朋友。對呀個後，阿寶同老厝誒帶啲撞下，係談到快樂嘅他嘅上，超啲幾隻快樂嘅人帶定快樂嘅老厝誒，來為大家跳舞咧。